আমার হালা। আর হইছে হু। কুদাত করলে দেই না। এবার নাগার নাই। ও দেখো, দেখছো নি? চুরি করছি না। চুর হইতে পারছে না। অভোর খেয়ে আনছি। আনা হইয়া। তো হইতে পারে বলে, আনা হইয়া আনতে কেন? আমার হালারে কইলে দেয় না। কই নাই? তে নাই চাইলে হইতে কি তোর বাপর কাছে? গুলামর গুলাম। এ, খাবার না। খাবার না। ও ভাই, আয়, ছাই। কিতা হইছে তোমার? হ্যাঁ? শেষিতাইয়া ডাকরা এখানে। শেষিতাইয়া ডাকে ফকিরে, ঘরো কাম কররাম। ও, শুনো, ভাই, ভাই, হ্যাঁ? হারামজাদির মাত শুনরায় নি, এই, তুই বড় দমক দিয়া মাতছস আমারে দেখি। বুঝলাম না। মাতমু না নি? বাড়িত আইয়া হারলে ঘরো হামাইতায় পারো না। দাড়িত বইয়া খালি ও শাবানা, ও শাবানা। কেনে? আমার কিতা ঘরো কুনু কাজ কাম নাই নি? এই মিসেস সরকাতুন্নেসা শাবানা, আমি তোমার হাই, বুঝছো নি? আমি তোমারে এশায় নিশায় ডাকমু, বুঝছো নি? তুমি বিলকিস মারার কথা নায়। অইছে, তোমার কিচ্ছা শুরু করলিও না। কিতার লাগি ডাকছো আগে অখান কও। কইমু পরে, আগে আমার কথার উত্তর দে। কোন কথার উত্তর? আচ্ছা, বুঝাই তুই আমার কথা। কার্তিক মাসে গিয়ালে তোর গলার সুর পাল্টি যায়, কারণ কিতা গো? কার্তিক মাসে আমার সুর পাল্টি যায়? এরে, কিতা বুঝাইতা চাইরায় তুমি? না, অখানউ কইতাম চাইরাম, কার্তিক মাসে তো কুত্তা পাগল অয়, কুত্তি তো পাগল অওয়ার কথা নায়। কিতা, কিতা? মুখ সামলাইলাও কইছি, আমারে তুমি কিতা গাইল দিছো? জাগো সরকাতুন্নেসা শাবানা, এরে হুন, কুত্তি ইখান গাইল নায়, বুঝছত নি? কুত্তার একটা পরিচয়, বুঝছত নি? বেটা কুত্তা যেটা, এটারে কুত্তা কওয়া অয়, আর বেটি কুত্তা যেটারে কুত্তি কয়, মানষরে জিকাই। এরে বুড়া, আমি কিতা কুত্তি নি? কিতা কইরায়, বুঝরায় নি কুনতা? আল্লাহ মাবুদ, আল্লাহ মাবুদ, আল্লাহ মাবুদ, আল্লাহ মাবুদ, তোরে আমি বুঝাই কিলা রে গো? কইতাম চাইরাম কার্তিক মাসে অত পাগল অই যায় কিতা লাগি, হারামজাদি। আমি তোমার লাখান অত চুর নায় যে পাগল অইয়া চুরির ধান্দাত লাগতাম। হ্যাঁ, চুর হইতে মনে হইছে। ও দেখ, নাগা সাইডটা লইয়া আইছি। ই নাগা তুমি কার খাম লইয়া আইছো? দেখবায় নে, নাগা খাইলে যে জ্বলে। ও গুড্ডু, তাইন আমারে বদুয়া দিরা, দূর যা। জ্বলতো নায়, ইনো একটা কারণ আছে, বুঝছো নি? পয়লা কুচি তাইন আমারে দিছইন না, এর বাদে তানরে আনা কইয়া আনছি, ইগু চুরিত পড়ে না। ও আনা কইয়া আনার নামও চুরি। হেরে, সবটা যে চুরি করছো ছাড় পাইলিরায়, কিন্তু নাগা মরিচ চুরি করলে ছাড় পাইতায় নায়, দেখবায় নে, জ্বলা বেমার অইযিবো। ওই যে আমারে জ্ঞান দিতা গো রায়, ওরে, ওগুন ডাক। আজকে হুটকি শিরা রাখবো, হুটকি শিরা দি রাইত খাইবো না নি? আর বিয়ানে খাইবো, আরে। ও মনু, অত গম্ভীর অইয়া বই থাকলে চাচারে কিতার লাগি আনাইছো? বাবারে, আর কিতা কইতাম? কত বড় চুরর ঘরর চুর অইছে রে কাকু। আমার নাগা গাছ থাকি নাগা মরিচ লইয়া গেছে গিয়া। কত বড় কাম করছে, হ্যাঁ? আমি অখন পর্যন্ত নাগা মরিচ খাইছি না বা। আমার নয়া গাছর নাগা লইয়া গেছে গি চুরি করি যা। আল্লাহ রে। কমি কম জাতর বাচ্চা। তুই মরে আনাইছত কিতার লাগি? আমি কেউ নাগা উগা নিছি না রে পুত, আমারে সন্দেহ কররে না ও কিতা? বাবা রে, পুতরে, তুমারে আনছি আরক কামে। আমি কিতা তুমারে কইছি তুমি আমার নাগা চুরি করি লইয়া গেছো? বুঝছি তো রে পুত, অখন আমারে কিতার লাগি আনছো? তো কান করতে, ই আমার সামনে জারাজারি শুরু করিলে। বাবা রে পুতরে, হুনো, তুমারে যে কারণে আনছি, আমি রে বাবা আনি গালাগালি করতে পারতাম না, অখন আমি এক সমস্যার মাঝে আছি। আর তুমি তো আনি আমরার গাঁওর একবারে আউট ভাব তো, ওই লাগে কমিন মুরব্বি, ওটার লাগি তুমারে আনছি। এরে, তুমি গালাগালি করিও না, তুমারে কিতা কইছলাম? কেনে বেটি গাইল্লাইতো না? তার নয়া গাছর নাগা নিছে গি কমিনর লাখান গাইল্লা, কমিনর লাখান গাইল্লা, যেগিয়ে নিছে বুঝবাইবো নে, দে কমিনর লাখান অইছত। চাচা, আমি গাইল্লাইতে পারতাম না। নাইলে রে বা আনি মনাই তো কুন চিজ চিন্তা। যেমনে গালি দুটবা আনি একবারে হাবি গুষ্টি মরা জিতা তুলিয়া গাইল্লাইবা। কুনু হালে না, না, গাইল্লাইতে পারতাম না। চাচা, গাইল্লাইতে পারতাম না। না, গাইল দিতে তো বেটা তোর নাগা নাই। আরে বাবা, অখন গাইল্লাইতে পারতাম না। ঘটনা অইছে কি? দুই দিন বাদে আবার বতাই বিতাই অইতো। আগর ময় মুরব্বি যে কইতা, মা বাপ যদি কমিন অইন, তাইলে হুরুতাইন অইবা কমিন, ওটার লাগি আমি আর গাইল্লাইতাম না, বুঝছো? নাইলে আমার হুরুতা আইয়াও দুনিয়াত গাইল লিখবো। ও, বুঝছি, তে আমারে কিতার লাগি আনছো তে? যেহেতু চাচা নাগা নিছে চুরর ঘরো চুরে চুরি করিয়া, বুঝছো নি? তার জল আতঙ্ক রোগ অইয়া মরে জানু। চাচার বউ কিতা কইতাম আর কিতা মাততাম, মনো অয় চুরি করি নাগা নিয়া হুটকি জিরা করিয়া খাইছে, গেলার লাগাই লাগাই উংডু। ও চাচা, আমার হউর আইছলা বাড়িত, আইয়া উঠিয়া আমার বউরে কইছলা, "এ সুমনা, অন থাকি দুইটা নাগা নেই গিয়া।" আমি কইছি, "খবরদার, আমার নয়া গাছর নাগা দিতাম না, আমার খিয়ালো মনমন দুইটা বীজ করি রাখমু।" ওলার মজার নাগা আছে চাচা, ওবা। যেহেতু তুমি কমিন মুরব্বি, আমি তুমি চাচারে আরি যা চাইবা তা দিমু, তুমি একবারে হুবর আটি, উত্তর আটি, সারা গাঁওত গিয়া গাইল্লাইবা যে মনাইর নাগা যেগিয়ে নিছে, ওগুর হাবি গুষ্টি তুলিয়া বেইজ্জত করবা। ওরে, ওরে বাবা, দেখরায় নু গাইল্লানির লাগি তুমার ওজনের গিয়া। চাইও, তুমার বড় ফুয়ায় হুনলে নানি, আবার তারে ফেলিব। ঢের গিলাম মাতি, তাতে কার লাগি ও বাবু আছে। বাতি যা, আস্তা গাঁও গাইল্লানি লাগবো নি? সারা গাঁও রে বাবা। সারা গাঁও গাইল্লাইমু, যেগিয়ে নাগা নিছে বুঝছো নি, আমার হইজো শুনিয়া নানি শিকার আইতে অইবো। আমারে কত দিবায় কও? যাও, তুমার টেকা 100 দিমুনে। 100 না রে পুত, অত লোড লইয়া আটি আস্তা গাঁও গাইল্লাইমু। 100 টেকা অইবো নি? না রে পুত, আরো বাড়াও। ওই তো চাচা, অখন থাকি লাগি দিতাম। তে যাও রে বউ, এক কাম করো। 150 টেকা তুমারে দিমু, 150 পাইছো। আর সিগারেট একটা, আর লগে পেট পেটা খানি, যাও অখন থাকি লাগি যাও, লাগি যাও অখন থাকি চাচা। তে নগদ 150 দিলাও, আরো কত বুঝ। আস্তা গাঁও নি এক রুজে গাইল্লাইতাম পারতাম না, দুই রুজ লাগবো। যেছার লাখান দুই রুজে গাইল্লাইতাম অইবো নি চাচা? চাচা, কুনু সমস্যা না, দরকার লাগলে দুই রুজ, তিন রুজ যা লাগে লাগাও চাচা। কিন্তু সবর ঘরে ঘরে যেন তুমার গাইলটা গিয়া পৌঁছে। যেগিয়ে চুরি করছে, ওগু যেন শিকার অইও। তে টেকা লাগাও। ও চাচা, অখন থাকি লাগি যিমু। অনো 100। লাগি যিমু, এক রুজর দেওয়া বাদে তো। আরো 50 দেও। অনো 150। দেও নাই ভাই। হ্যাঁ? তুই তো বাবা, তুই আরে বড় কমিন, তুই কিল্লাই না? আরে ভাই, কইলাম না নি, আমি অখন গাইল্লাইতে পারতাম না। আমার সমস্যা যদি বাদে বসাই আইতো, বাদে আমার হুরুতা যদি কমিন। কমিন অইতো। মানছি না বাবা। চুরি কর, আরে বই। হে মান রে মান, বলকে কর, আপনি তো বুয়া। হে মান রে বাচ্চা। ইনো গালাগালি করিও না, বারা গিয়া গালাগালি করো। বাতি গাইল্লাত না কেনে? তুমি আগে গাইল্লা, বাবা চাও, নো বাবা চাও। ও বাতি যাইবায়। উবর আটি, উতর আটি, সারা মারবায়। সারা, হে মান রে বাচ্চা, বসির ঘরর বই। যাও, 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 যাও। বলকে কর, আমি গুষ্টি মরা দিতে একবারে, কেউ যেন রই না। বন্ধ করো। তুমি এমন মানুষ, নাগা মরিচ বালা নিছে কি? সবর করে বই থাকতায়। মাই গো মাই, ধৈর্য ধরতাম। চাচা, তো দিছে বালা টিকে, বলা উসলে দিছে। কমিন উসলে দিছে করে দিয়া। বালা টিকে বেটা দিয়া। চাচা, দেও, দেও, দেও। একবারে হাবি গুষ্টি তুলিয়া দেও। ইয়াল্লা, আমার নাগাল। তুমি তো বড় ভাত মানুষ। কিলান বে? হি? নাগা মরিচ নিছে কি সবর করে বই থাকতায়, হি? কমিন চাচারে তুমি উসলাই দিছো। মাইনষে কিতা কইবো? ও বা, আচ্ছা, মাইনষে কিতা কইতো? মাইনষে কিতা কইতো? বালা টিকে যে গিয়া নাগা নিছে, ওগুর হাবি গুষ্টি মরা জিতা তুলিয়া বেটা গাইল্লাইবো। ওগুরে একবারে ধরতো কলজাইমা। কলজা দিন ধরে এর বাদে আইতো। বালা টিকে চিনছে না, বিঙ্গুল চলে দিছি। কমিন চলে দিছি, নাম করা। আমি তো লাগি গেলাম না গাইরো, খালি তুই আমার নিষেধ দোয়া নে দেখলে নি। 150 টেকা দিয়া কিতা আরো বেটা ভাড়া করা লাগে, হি? আমি মনাইমা যেতা গাইল চিনি একবারে। খাপরে চুরে বেজ্জত করিলাম। ও মাই, নিষেধ তো দিছলাম, তুমি নিষেধ মানছো নি, হি? তাও তো তুমি গালাগালি করলা। ওই বেটি, ওই বে, কই গেলে ইলা? তুমি মানুষ ঠিক কইতায় না। ও সোনার মাই, তুমি যে ঠিক গো, জানে কর কমরা দিলা। মারিয়া দেখো, দেখো মারিয়া। বউ মারইন না, ই সময় বউ মারইন না, না তো টাটা পড়ি যিবো। এটা আট্টো যাবো না, ইয়া যা, ছি, ছি, যা, ছি। ওখান লইয়া যা, ওখান লইয়া যা, ওখান তোর কোন মায় নিতো, ওখান লইয়া যা। আমার মায় কিতা লাগে আনতো, তুমি আনো না কেনে? মাই গো মাই, তুই নি উঠিয়া কইলে বে, আমি কমিন দি গালাগালি করতে না, তুই কেনে বকস, তুই কেনে আমার লগে? চাচা, দে, দে, দে। দে চাচা, একবারে খাপরে চুরে বেজ্জত করি দে, দে আর বেটা, দে। 150 টেকা না, 200 দিমু, 200 দিমু। ওরা আগর বাচ্চা চকুর সামনে থাকি নাগা লইয়া গেল গি। ইয়া বানা বানা আমার নাগা আছে নি? ওরা আগর ঘরো করা। চিনি দে আনিবে। খানো খা বিয়া করছি তোরা। খানো খা এক লাগা চাইলে নে মনে হয় মিয়া জীবন। আল্লাহ, আল্লাহ, ইয়া আল্লাহ, নিবাই গিনি রে আল্লাহ। ই সর্বর বেমার লইয়া তো নেই থাকি নিতাই নি আমারে। ফিরিস্তা আপনারে আমি কি জবাব দিব? আল্লাহ, আল্লাহ। ও শাবানা, শাবানা, চলে। ও শাবানা। কিতা অইছে? জ্বলে। কেন জ্বলে তোমার? জ্বলের গো। বাইপাসও জ্বলের। হ্যাঁ? বাইপাসও জ্বলের রে বাবা দি। বাইপাসও জ্বলের। কিতা? বাইপাসও জ্বলের? বাইপাসও জ্বলের তো তোমার কিতা? আর বাইপাস তুমি না ফাইলে কুনানো? বাইপাস তো অইলো চণ্ডীপুর। মাইলে নেউরি বুড়বকরে বুঝাইতাম কিলা? এই মুখে দি খাইয়া যেবায় বার অয়, ওখানর নাম অইলো বাইপাস। সাইন্সে কইছে। হাসানি, তে বলাইয়া খাও নাগা, বেশ করি খাও, তে তো জ্বলবো। ওই গো বউ, ওই গো বউ, ও নাগায় লইছে গো। পেটর মাঝে গুড়গুড়ি আরম্ভ অইছে, বুঝা যার ভূমিকম্প শুরু অই গেছে। আও গড়াও, আইয়া বলাইয়া পানি খাও। কে কইছিল তোমারে ফরন নাগা চুরি করি আনতায়? দেখো চাইবা শুনা, এই মাইলে নেউরি, চুরি করি আনছি না তো, আনছি তারা ফরকে। তোমারে কে বুঝাইতো? খালি উল্টা আমি মাত কলতা তোমার মুখো। অইছে, তুই আর বইয়া আমার ধরম দেখিস না। আমার অবস্থা ভালা না, কিতা করা যায়, চিন্তা করছাই। ইতা তোমার খাইছলতে, সব জিনিসও খালি আখেরি। কিতা এমন আখেরি করলাম? নাগা যেটা খাইলাম হুটকি সিরার লগে, এর লাগি অত জ্বলা জ্বলতো নি। আবার যাও লেফটিনো। হায় রে হায়, গেলাম তো। ও যাওয়ায় না ঘরে বাইরে আগুন লাগছে। ঘরে বাইরে কুনান আগুন লাগছে? হায় রে হায়, বুঝ, এই, ইয়া হল হাডর। আগে তো খালি খাইছিলাম, পেটও জ্বলছে। আর যে সময় সাড়াত গেছি, ওই সময় বাইপাসও জ্বলা আরম্ভ অইছে। আবার এসে ঠেঙ্গা গুলিয়া দে। ও আল্লাহ, আল্লাহ গো, ঘরে বাইরে জ্বলের গো, আল্লাহ। ইনো বইয়া আল্লাহ আল্লাহ কইলে কামাইতো নায়। আল্লায় হুনতা নায় তোমার ডাক। ঘরো আও। তুমি যে বেসবুর বান্দা। 100 দিন কইছি চুরি কইরো না, না চুরি তুমি ছাড়তায় নায়। ওই আল্লাহ আমার ডাক হুনতা নায়। তোর ডাক হুনবা, তোর বাপর ডাক হুনবা। বাইরে রইবে কোন আলো? কে রে হুন? আমি দেখার কোনো কথা বলি। খবিস তোর খবিস, বসির বাচ্চাই, আর বেটার নাগা নিতে। খবাস তোর বাচ্চাই। আল্লাহ, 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 দেউরাইয়া দিছে। ই বাড়ির মানুষ মরছে, আমি কইতাম পারি না, গিয়া গালিত উঠি গেছি রে, পুত্রে। দেখো দেন বাজু না। আরে বাড়িত মানুষ মরছে, ই কমিন্টার এখানে হিবাদি গিয়া তুমি গাইল শুরু করলায়। ও বেটা, আমি তো আস্তা গাউয়া বাটিয়া গাইল্লাইরাম, আমি জানছি নি বাড়ির মানুষ মরছে। রুবেজা খাতুন মারা গেছে, নাই নি? ওখানে ও যাইতে আইছে, এবলা গাইল আরম্ভ করো। বসির বাচ্চা, হে মানার করে হে মান। আল্লাহ, আল্লাহ, ইতারে মাইনষে জন্ম দিছে না। গাড়ি, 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 গাড়ি। বেটির বাচ্চা, যাওগি, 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 যাওগি। বসির ঘরর বই, বেমানর বাচ্চা। বলকে করার পেটর ফুয়া, বিনাশর ঘরর বিনাশ, আর এক বেটার নাগা নাই গাছ থাকি। বেমানর বাচ্চা। বকরি, বকরি, কুত্তা, কুত্তা। বেমানর এমান। বসির বই। চুরর ঘরর চুর। ডাকাইতর ঘরর ডাকাত। আর এক বেটার নাগা নাই গাছ থাকি। হেমানর বাচ্চা। নাগা খাইছে নানি, নাগা খাইয়া বাথরুমে বইয়া লেখো মেলে মুখে জ্বলাই জ্বলে। জ্বলক দে। জ্বলবো। ইতা চুর অকলে গাউ গড়া। ইতা চুর অকলে গাউ গড়া চুর, চুরটার বাচ্চা। আমার ভাতিজার মনাইর নাগা নাই। নয়া গাছর নাগা। চুরর ঘরর চুর। চুরর ঘরর চুর। কমিনর কমিন। এলা তার বাড়ি যাই গিয়া টেকাগুন উদ্ধার কর। ওই, রুজো গাইলাইরাম, টেকা আনা লাগবো নানি। বসির ঘরর বই, আমার ভাতিজার গাছর নাগা নাই, এমান। এমান। কামেলে মুখে জ্বলবো। এমানর এমান। কবির বলকে করার পেটর ফুয়া। ইতারে পাইলে খালি বাড়ি দিতায় চুরর ঘরর চুর অকলে রে। ইয়া মালিক, ইয়া মালিক। ই তো গাঁর কমিন মুরব্বি মন্তাজ আলী দেখা চলি গেছে। ইয়া, ফেরত এলাখান গালাগালি করে। ছি, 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 বাইদি আর যাইতাম অই না। বসির বাচ্চা। ইয়াল্লা, ইয়াল্লা। চুর অকলর জন্মা। চুরর জন্মা। চুরর জন্মা, চুরর ঘরর চুরে নাগা নিছে। আমার ভাতিজার নাগা নিছে মনাই। মনাইর নাগা নিছে। আল্লাহ, এটা টাটা বালাইন জান। তার পেটো টাটা ফেলাই দে। চুরর ঘরর চুর। আর তের বদনাই লাগাইল তাকে। এমানর বাচ্চা, আর অখন তার বাড়িত যাইয়া টেকা লইয়া আই। ওই। এমানর ঘরর এমান। কবিস্তর কবিস। ফেরেতর ফেরত। ফেরেতর বাচ্চা। কমিনর কমিন। বাপর বংশে নাগা খাইছে না আমার ভাতিজার। এমানর এমান। বদির বই। বলকে করার পেটর ফুয়া। করাবর বাচ্চা রে, সকাল করে। ইয়াল্লা, আমি রে, বুঝতাম নি। ইয়াল্লা, ইয়াল্লা, চাচা নি বা হি। ওই। তুমি দেখা যায় বাড়িত আইলা কারণ? গাইলি আইছি, জ্বালা শেষ, পূবর আটি, দক্ষিণর আটি, উত্তরর আটি শেষ অইলে মাঝের বাড়া রইছে রে বুঝ। কেনে বা মাঝের বাড়াত গেলা না কেনে তুমি? তুমার কিতা টেকা আমি কম দিছি নি? গেছি। গিয়া দেখি গাঁওর অবস্থা বালা নায়। মরা বাড়ি, খালি দেখি মানষর মাথাত টক্কি। ও গাইলাই গাইলাই আফত গেছি নানি, আর বেটা দিকে দৌড়িয়া দিলাইছি আমারে, ভুল করিলাইছি। আমি বারবার তানরে কইছি, বাবা, কিল্লাই না, কিল্লাই না, ও দেখো যত মানুষ, ও বাড়ি মনে হয় মানুষ মরছে। না, তান গাইলে গেলে বাড়িত কি আমায় কিছু? বাড়ি দিয়ে জমাইছে দৌড়াইয়া। ইয়া, আচ্ছা, আচ্ছা, ছি, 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 ছি। তুমিও নানি এক মানুষর কথা হুনছো, আর টেকার লুভে নানি তুমিও পাগল অই গেছো। ও হুনো রে, তুমার বউয়ে দেখা যায় গেলে, কে যাই গিরে বুঝ। না রে বাবা, খারাপ। নাগা তো তাইন নিছে না চুরি করি, চুরি করি তো নিছে আমার নাগা চাচা, ওটার লাগি আমার গুর্দাত কলজাত জ্বলের চাচা, কি সুন্দর নাগা আছে না। বুঝছি, বুঝছি, চাচায় গাইল্লাইছি, বালা ইলাই দিছি, একবারে কাপড়ে চুপড়ে বেইজ্জত করছি চাচা, খালি ও মাজর গাঁও আর পসমর আটি রইছি। কেনে, ই সাইডে গেলায় না? ইনো বাইচ্চাইন্তে পড়রা দেখরাম মসজিদো, তার লাগি আইছি দৌড়ি, কই মিয়া সাবে বাদ পাইবা। তে অখন দেওয়া মনে হয় মসজিদো ছুটি অই গেছে, তুমি গালাগালি লাগাও, গালাগালি লাগাও, বুঝছো নি? ও দেওয়া যাক আমার সন্দেহ, এক কাম করো, ধরো। আজকে 100 নেও কি? না রে, ওই 150। চাচার গাইলর ওই 150 টেকা রে, ওই দিতে আটটা গাও মারছি, আটি আটি, অখন তো দুই আটি রইছে, খাইলো গাইল। পেট ভরা খানি খাইতে নাই। পেট ভরা খানি খাইতে নাই। না, পেট ভরা তো খাইনি। দিয়া, লাল মুরুগ লইয়া আইছি বাজার থাকি, ওগু খাইবা, ওগু রাখবা বাজার। সিরকেট খাইতে চাচা। সিরকেট কইলে আনি দিমু। না রে, 50 টেকা তো গিয়ে না, চাচা, যে কষ্ট করি গেলে, যে গলাত ধরি বেলাইছো, যে গলাত দি মারতাম পারতাম। তুমি আইবা নি ভাত খাওয়া, তখন 50 টেকা লইয়া না, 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 ওখান খাইয়া যাই, ওখান খাইয়া যাই। ওখান খাইয়া যাই, যাই, আচ্ছা, যাইবা নি। ওখান খাইয়া যাইবা নি। এবার দিয়ে এক কাম কর, ভাত লো, দৌড়িয়া যা। ইয়া আল্লাহ, তুমি না কইলা গাইল্লাইতায় না, অনো গাইল্লাইছো। ইয়া আল্লাহ, গাইল্লাইছি নি? ছি, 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 ফাড়া মুখ মনাই মিয়ার বেল্লাত্তি বারইয়া আইছে, বুঝছো নি? আচ্ছা, যাই যাও। হুনো এখান কথা কই, ই যে গাইল দিছি আনি, আমার ফুয়া পর্যন্ত গিয়া পৌঁছিত না, তার কান পর্যন্ত। যাই হোক, কমিন অইয়া আইতো না, মুমিন অইয়া দুনিয়াতে আইবো। চাচা, দোয়া করি আমার ফুয়া। আচ্ছা, বুঝছি, তখন বাচ্চা টাকা 50 দিলাইতে, ঘুরা ঘুরা দিও, গাইল্লাইলি আইছি। ইয়া পাক রব্বুল আলামিন, ইয়া, কইছি না নি রে বাবা, করো গিয়া আল্লাহ তোমারে ভাত খাওয়াইমু। গুলামর বাবা কই গেলা এখানে? ইয়াল্লা, লা, লা, টাকা না রে, আমার নাই, অনো কইলে তুই গাইল্লাইতে না, তোর বাচ্চা দুনিয়াত আইবো, কমি নাই, অনো গাইল্লাইলে। হায় রে, তুতা রে, চাচা রে, বা বুঝছো না, কইরা নি। এ তুতায় মাঝে মাঝে বুঝছো নি, বেইমানি করিলায়। আর নিজে তো কমিন আছলাম রে বা চাচা, অখন ফুয়ার লাগি রানি কমিন তো করতা পারি না, নাইলে দেখলায় নে। তুমি মন্তাজ মিয়ারে আনি আমি টেকা দি রাখা লাগলো না, নিজে একলা একটু। এরে অইছে, এখন বেটারে বাইচ্চা খাওয়াইয়া বিদায় করো, আর গালাগালি করা লাগতো নায়। কিতা মাতরা আর কিতা কইরা, এখনো দুই ফাড়া রইছে, বুঝছো নি? দুই কুনা রইছে, এখনো বেটা গাইল্লাইতো। আমি যে মানুষরে সন্দেহ করি, এই মানুষ পর্যন্ত কোনো বেটা গিয়া বুঝছে। সন্দেহ কারে? কটাই মিয়া। কটাই মিয়া, কটাই মিয়া। হুনছে, হুনছে না, পশ্চিম পাড়া গেছি না, বাইচ্চাইন্তে মসজিদো পড়ে। ই বেটার বাড়ির সামনে গিয়া 3 মিনিট কুয়াইবা। আমি 3 মিনিট উবাইয়া গাইল্লাই, চাইরো বাই ঘুরাইয়া গাইল্লাই। যা ভাত লও গিয়া। 50 দিলা। ইয়া রে বাবা, কইলেন ভাত খাইলে 50 টেকা না, না, দিলা, ওই তো ঘুরে দেওয়া লাগবো। 50 টেকা আমি ঘুরে দেওয়া লাগবো। তোমার আরে এখন দুই গাইল্লানি লাগবো নি, কইছো? তুমিও তো গালা মারিও। আচ্ছা। মারা, মারা। কত কামড় রোজ দেখলাম, অনেক বসির ঘরর বস, বৈতলর বৈতল, ইয়াল্লা, ইয়াল্লা, চাচা, চাচা। বৈতলর বৈতল। আমার ফুয়ায় হুনে। তো তোর ফুয়া কই? মার গর্ভত, এখনো আগে আমার ফুয়া দুনিয়াত আইছইন না, চাচা। একটা কথা মাইনষে কইন না নি, যুদি নানি বাচ্চা কাচ্চা যুদি নানি তুমার পেটো থাকইন, আর ইলা যুদি মায় আর বাপে যুদি কমিন দি গালাগালি করইন, যুদি নমাজ উমাজ যুদি পড়ইন না, বুঝছইন নি? তাইলে ফুয়া দুনিয়াত আইয়াও কমিন অইবো, মুমিন অইতো না, নমাজ উজা পড়তো না। যখন নানি ফুয়া নানি মার পেটো থাকবো, তখন মায় অইছে, বাপে অইছে ঠিক মতো নমাজ পড়তা, আল্লাহ আল্লাহ করতা, তখন দুনিয়াত ফুয়া আইয়া, বুঝছো নি, মুমিন অইবো, আল্লাহ আল্লাহ জপবো। ও, বুঝছি, বুঝছি। আরে না, আমি অত কই, মনাই অত কমিন, মরে কেনে রুজো রাখে গাইল্লানি, তো তোর বাচ্চা অইতো কই মনাই। ওরে বাবা। ওই, ওই। মনাইর আত থাকি গাঁওর কত জিনিস এই কয়েকদিনর মাঝে, বুঝছো নি, চুরি অইরা না, কারণ অইছে, এখন যদি চুরি করি, আমার হুরুতা অইছে, বুঝছো? ওই, ওই, যাকি, যাকি, যাকি। এ, বাত অইছে, আমার ক্রিকেটটা দিলে গেল। খাইবা, অন্য খাইবা, আইবা। বাবা। বশির বাচ্চা, এ মানো রে, চাচা, চাচা। ও বশির বাচ্চা, বাচ্চা। তারে রুজো রাখিছে নি, এরা এ, খাইতে দে, আরে। তুই তো মনে হয় আমার দাদির পেটো বাবা যেতুক আছলা। দাদা দাদি মনে হয় এর লাগি বাবা কমিন অইছে। চাচা, কউক্কা চাইন, আপনার কিতা সমস্যা? হ্যাঁ? সমস্যা? আর কইও না রে বাবা। আমার পিছর সীমান্তর মাঝে নানি খুব বেশি জ্বালাপুড়া। পিছনর সীমান্ত মানে? আরে বাবা, আপনে অইলা গিয়া ডাক্তার। পিছর সীমানা কুন জাগার মাঝে আপনার মানচিত্র দেখউক্কা। আমি কইতে পারতাম না। আচ্ছা, ঠিক আছে, আমি দেখরাম। তবে বর্তমানে শরীলর অবস্থা অখন কিতা? জ্বলের, জিলকার, বুঝছো নি? এরপরে বাইপাসর যে রাস্তা, ই রাস্তার মাঝে খুব বেশি জ্বালাপুড়া রে বাবা। বাইপাস মানে? ধুর বেটা, আমি খুলিয়া কইতে পারতাম না, তুমি অইলা ডাক্তার, ইনো বেটি মানুষ সামনে, আমি খুলিয়া কইতে পারতাম না, তুমি তুমার মানচিত্রর মাঝে দেখো। ডাক্তার সাব, এন কথা বুঝতায় নায়, নাগা খাইলিছলা, খাওয়ার পর থাইক্কা পেটর মাঝে এমন জ্বলা শুরু অইছে। হায় রে হায়, এখন খালি পেটো নায়। ডাক্তার সাব, পিছনর বাইপাসও। দিরাম চাচা, তবে জাল বেশি খাইবা না, জাল খাইলে ক্ষতি বেশি। আচ্ছা চাচা, আর খালি বাইপাস বাইপাস করা। আচ্ছা, দেখি আপনার অসুবিধা কি। ওই রে বাবা, ও দেখো। আরে না, তুলা লাগতো, তুলা লাগতো, তা হোক, ডাক্তার, ডাক্তার, আমি চেক আপ করি দেখি আপনার কিতা সমস্যা। হ্যাঁ? একটু লম্বা শ্বাস লউক্কা। আচ্ছা, দূরের শ্বাস। রুক পাইছইন নি? আহা, আপনে মাতইন না জানো। না, মাততাম না। বুঝছি আপনার জ্বালাপুড়া কুন জাগা। আমি কিছু ঔষধ লেখিয়া দিরাম আপনারে। হ্যাঁ, দেও রে, ঔষধ লেখিয়া দেও, ঔষধ লেখিয়া দেও রে বাবা। জ্বলের। এরে, ডাক্তার সাব, বাইপাসও লাগানির মতো একটা মলম দেইন জানো, খুব বেশি জ্বালাপুড়া করে। আচ্ছা চাচা, আমি আপনারে একটা মলম দিরাম। অউ মলমটা আপনে পায়খানার রাস্তাত 7 দিন ব্যবহার করবা, ইনশাআল্লাহ কমি যিবো। এই, পায়খানার রাস্তাত 7 দিন লাগাইতাম নি? আচ্ছা। খাড়া, রিজেক্টটা দিলে, ওগুলো রাখো। রিজেক্ট। আচ্ছা, চলে। নাগা বংশে খাইছে না। বংশে খাইছে না। বসির ঘরর বস। বলকে খারাপ টেটর ফুয়া। বলকে খারাপ টেটর ফুয়া। কপা সত্তর বাচ্চা। আমার ভাতিজার নাগা খাইছে। তুমার গলা অইলে একবারে গেছে গিতলাম। গেছে গিরে ভূত। আমি অখন গেলাই। গেলা তুই গেলা। কিতা গেলে তুমি কে দিও? ও গো গো, ইতারে জীবনে নাগা খাবাইছে না চুরর বাচ্চা। ইতারে জীবনে নাগা খাবাইছে না চুরর বাচ্চা। আমার ভাতিজার নাগা নাই। আমার ভাতিজার নাগা নাই। কান্দাত যদি পাইতাম তার বাপর নাম বুলাইলাম নে। কান্দাত যদি পাইতাম তার বাপর নাম বুলাইলাম নে। এ বাবা, তুমি আর গেলাই না। 150 টেকার লুভে মনাইর কথা যে তুমি গালাগালি কররায়। বাদিও গলায় তুকাইয়া পাইতায় না, গলা একবারে যাইবোগি। এক কাম করো, আমরা নানি ও পাড়া মুখা যাও, পাড়া রইছে, তুমি খালি আস্তে আস্তে কইয়া কইয়া দিবা, আর আমি খালি গাইল্লাইমু। না বেটা, অনো উবাইয়া কত বল গাইল্লানি লাগবো। হিগালার মাইনষে বকাবকি হুনছে, হিগালার মাইনষে হুনছে না। বসির ঘরর বস, বলকে খারাপ টেটর ফুয়া, যদি চুরর বাচ্চারে কান্দাত পাইতাম, তার বাপর নাম বুলাইলাম নে, আমার ভাতিজার নাগা খাইলিছে নিয়া। ওই যে রে বাজনা, কইলাম নি, তুমি আর গেলাইয়া গলাটা আর বাদ করিও না। নাগা নিছে মনাই মিয়া। আর 150 টেকার ওজর লাগি একবারে গলা উলা যাবাইলিরায়। বাদে 1.5 লাখ টেকা দি তুমার গলাই গনতে পারতায় না। বাবা রে, না গাইল্লাইলে নানি চুরর তাসির অইতো নায়। আস্তা গাঁও গাইল্লাইছি, তার বাদে তো কুনুগে স্বীকার করে না যে আমি নিছি নাগাগুন, আল্লার বাস্তে মাফ করি দিলাম। খাইয়া কাম পাইছে না, চুরে স্বীকার করতো। তুমি যে গাইল আরম্ভ করছো, চুরে শরমাইয়াও স্বীকার করতো নায়। এমন গাইল আরম্ভ করছো, তার আবি গোষ্ঠী দইলটাই তুমি। ওই যে আর মাতিস না, গাইল শুরু করি, ইগালার মাইনষে হুনছে না গাইল, ইগালার মাইনষে হুনছে না। ওই যে রে বাজনা, আর গালাগালি করিও না। যা গাইল্লানি না, আমি গাইল্লাইমু নে। বসির ঘরর বস। কে মানে করে মান? বলকে খারাপ টেটর ফুয়া। বলকে খারাপ টেটর ফুয়া, নাগা নিছে আমার ভাতিজার। এ কি রে বা, কারে গাইল্লাও তুমি? আর তুমার গলা ভাঙ্গা কেনে? আর কইও না। 150 টেকার ওজনে নি কাম করে তাই। ওগু তানোর কাম গালাগালি শুরু করছইন। এ আফজল, আমি তো কুন্তা বুঝলাম না রে, 150 টেকার উজে আব্বায় কিওর কাম কররা? বুঝলায় না নি? মনাই ভাইর গাছর নাগা চুরি অইছে। তানরে 150 টেকা দি ভাড়া করিয়া নিছইন, তাইন গাইল্লাইতা। পেট ভরি ভাত দিবা আর 150 টেকার উজ দিবা। আর একটা সিরকেট দিবা। অউ সিরকেটর লুভে আর 150 টেকার উজর লুভে নানি গালাগালি করা, সকাল থাকি গাইল্লাইরা, গাইল্লাইতে গাইল্লাইতে নি গলা উলা একবারে গেছে। না রে পুত, আমারে নিছে নিয়া উঠা করতা, তা দেখো চাইন রে বা, আমার নাগাগুন নাই। আমারে মায়া করি 150 টেকা দিছে, একটা সিরকেট দিছে, ভাত চাইরটা খাবাইছে, কইছে, "আস্তা গাঁওর কুনু জাগা বাকি রাখতাম না, কমিনর লাখান গাইল্লাইতাম।" আর বাবা ই গাঁওর মাঝে কমিনর লাখান গাইল্লানির মাঝে এক নম্বর নানি। অউ বকরাম বসির বাইচ্চাইন, হে মানর ঘরর হে মা। গলা আর শ্বাস বাড়াইতে নাই রে। বাবা, তুমার মুখখানতা বন্ধ করো রে বা। ও বা, কও চাই, তুমার কিতার অভাব আছে? তুমি যে এই 150 টেকার লুভে আস্তাটা গাঁও আটরায় আর কমিনর লাখান গাইল্লাইরায়, মনাইর নাগা চুরি অইছে, তুমার সমস্যাটা কুনান? তুমি বুঝলায় না নি, কেনে তাইন গাইল্লাইরা? 150 টেকার লুভে তাইন গাইল্লাইরা। আস্তা গাঁও গাইল্লাইরা অউ নাগা মরচর লাগি। লগে লগে আমারে কমিনর লাখান গাইল্লাইয়া লুয়াইরা। অত লুভ, অত লুভ তান। দূর গুলাম বাইচ্চা, তুই না আমারে ঠকাইলে বাবা, 50 টেকা আমারে দিলাও, আমিও তুমার লগে গালির সাথ দিমু। অউ না আমি গাইল্লাইলাম। ওই যে, আইচ্ছা মনো করলাম আমি 50 টেকার লুভে বেলায় গাইল্লানি শুরু করছি। অইলে সিরকেট যেন খাইলে আমারে দিলায়নি। ধ্যাৎ, বিয়াদব কুনানর। কিতা তো না কিতা মাতে ঠিকঠাক নাই। খবাসত কুমার, খবাসত কুমার, যাও রে, তুমি আইছো না নি, যাও বাড়িত যাও। আর না রে বা, না, চলো রে বা, বাড়িত যাই। কিতা তো না কিতা লাগাইছো, 150 টেকার লাগি মানির ইজ্জত সব শেষ। তুমি বুঝো না নি বা, তুমি যে একজন মুরব্বি মানুষ, তুমারে লইয়া যে খাউরি খাইবা আস্তা গাঁওর মানষে। আও যাও বাড়িত চলো। কি গিয়া খাউরি খাইছো? চলো, চলো। ও, আটিখান মারি দে, ও না, না, আর একটা কথা না। চলো, বাড়িত চলো। তার 150 টেকা লইয়া নি। কুনু 150 নাই, চলো। তুমরার লাগি মানির ইজ্জত সব যাইবো আমার। এখন আমি আমার কামখান করি লই। আল্লাহ, জল্লা, জল্লা, জল্লা। হ্যাঁ, মলমটা লাগাই লই। মলমটা লাগাই লই। ডাক্তার সাবে কইছইন পায়খানা রাস্তাত লাগাইতাম। হ্যাঁ, আরে মলম। আল্লাহ, জল্লা খান তুমি কমাইও। মাঝখানো দেই, আমারও মাঝখানো জ্বলের। আল্লাহ, বেটায় কইলো 7 দিন লাগাইতাম। ইটা তো কি আর অখনো শেষ অই যায়। বিয়ান তাজের বাইচ্চা, বিয়ান তাজের বাইচ্চা ডাক্তারে গেছে। আল্লাহ, জ্বলের, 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 জ্বলের। কটাইচ্ছা এনে কিতা করইন? গিয়া দেখি আইছে। ও কটাইচ্ছা। হায় রে হায়। এ, ও জল্লা রে, ও জল্লা। খাম্বায়, খাম্বায় তুমি। হ্যাঁ। ও কটাইচ্ছা। হ্যাঁ? লেফটিনের সামনে কিতা করো ভাইজান? আরে বাবা, ও শেষ অইছে। মলম লাগাইরাম। ডাক্তারে কইছে পায়খানার রাস্তাত লাগাইতাম। জ্বলে রে পুত, পায়খানার রাস্তাত জ্বলে। কিতা? মলম লাগাইরা রাস্তাত? কিতার মলম বা কটাইচ্ছা? আরে বাবা, কইলাম নু, পায়খানার রাস্তাত মলম লাগাইরাম, বুঝছো নি? এরে, পায়খানার রাস্তাত জ্বলে, অউ কইয়া দিছে ডাক্তারে মলম লাগাইতাম, অউ লাগাইরাম। ইতা কিতা মাতো বা কটাইচ্ছা? ইখান পায়খানার রাস্তা নায় বউ। হুনো চাই, বেবাটর ফুয়ার মাথা গেছে গি? এই বেটা, অউ বারই আইলাম পায়খানা করিয়া ইখানর ভিতরে থাকিয়া। পায়খানার রাস্তা নাতে কিতা ইখান সিলেট টু ঢাকা হাইওয়ে রোড নি? আরে বাবা রে পুতরে, ইখান অইলো লেফটিনের রাস্তা। হুনো চাইবা বেবাটর ফুয়ার মাত। ও বা হালার বেটা, তুমি লেফটিনো গিয়া কিতা করো? ইখানো গাঞ্জা খাও না পায়খানা করো? আরে বাবা, লেফটিনে গিয়া তো পায়খানা করি, লগে বিড়িও খাই। এই, অউ আইলা নি জাগাত। অউ অইলো গিয়া ইখান তুমার নানি বাড়ির রাস্তা না, ইখান পায়খানার রাস্তা। ও বা চাচা, বেমার কের বউ? মোরে একটু বুঝাইয়া কও চাইন রে বাজান। বেমার? আমি রে পুত, যে জ্বলা জ্বলে দারুণ নাগায়। তুমি বেমার অইলে মলম লাগাইতায় তুমার শরীলো, ইতা কি রাস্তাত লাগাইরায়? লাভ কিতা অইবো কও চাই আমারে? আরে বাবা রে বাবা, আমারে ডাক্তারে কইছে পায়খানার রাস্তাত লাগাইতাম, ইনো আমার দুষ নাই। ও চাচ্চু, ডাক্তারে ঠিকই কইছে বাজান, তুমি উল্টা বুঝরায়। দে রে বা হালার বেটা, গাঞ্জুরি, গাঞ্জুরি, তাইন আইছইন আমারে উল্টা বাট্টি লিখাইতা। আরে বাবা রে, আমি গাঞ্জুরি অইলেও আমার ব্রেইনে খুব ভালা কাজ করে। ইখান পায়খানার রাস্তা নায়। বাবা রে, হুন, তুই যাগি আমার সামনে থাকি, বুঝছস নি? তোর গেছে ইখান পায়খানার রাস্তা লাগতো নায়, ইখান লাগবো অউ যে তোর বাপে হাঙ্গা করছিল না নি, অউ হাঙ্গার রাস্তা অখান। দূর ও বেদিশার বা দিশাহারা, তুমার মনে যেতা কয় অতা করো রে বাবা, আমি যাই আর কি। তুমারে আইবার লাগি কুন হালায় কইছে? দেখো চাই, অতখান মলম, ইয়াল্লা, হারছে ডেম্পু ইয়া, ডেম্পু ইবার আগে লাগাই। ইলে অউ একজনও কমের না, খালি জ্বলের জ্বলা বাড়ে উঠছে দেখি আর। ইয়াল্লা, অর্ধেক লাগাইয়া, অউ শেষ, একবারে শেষ। ডাক্তার সাব, কত ডাক্তার, কত কবিরাজ দেখাইলাম, এর বাদেও তার বেদনাটা কমে না। ও আচ্ছা, এর আগে কোন ডাক্তার দেখাইছিলা? এর আগে মাইজিয়ে দেখাইছলা, জাহানারা খানম ফটকরিরে। আহা, আমি তুমার কথা কইরাম বা, তুমার মার কথা কইরাম না। আহা, তোর মার কথা কইস না রে বা, তোর মারে আরক রোগর লাগি ডাক্তার দেখাইছি, অখন তোর মাতে আইছি, তোর মাত মাত। আচ্ছা, তারে যে ডাক্তার আগে দেখাইছলা, এর কুনু রিপোর্ট আপনার কাছে আছে নি? জি অয়, জি অয়, আছে। ও, লগে আপনারা রিপোর্ট আনছইন নি? আমারে দেখাউক্কা চাইন। অয়, আনছি। অউ অইলো এক্সর রিপোর্ট, আর অউ পানি পড়া রিপোর্ট, অউ তেল পড়া রিপোর্ট। দূর বেদিশার ফুয়া, দূর বেদিশার ফুয়া। অগুন কিতা রিপোর্ট নি? অগুন রিপোর্ট নি? ইগুন অইলো পানি পড়া, ইগুন অইলো তেল পড়া। ইগুন তে তোর কুনু কাম করছে নি? কুনু কাম করছে নি? উবা রে বা বাবা, দেখাই। ইগুন মুল্লায় পড়িয়া দিল বা। ইগুন কিতা রিপোর্ট নায় নি? ওহো, বুঝছি। তারে মনে করি উপরে সাতার, আসলে তার মাইন্ড কুনু সেট আপ নাই। অয়, মাইজি কুনু লাখানউ সেট আপ নাই। হুরুকাল থাকি ডাক্তার কবিরাজ দেখাইতা। তইলে আইজ অত বেদনা অয় না। বুঝছো না রে বা তুমি? আচ্ছা, তুমার তো ফ্যামিলির সদস্য কতজন? কইতাম নি, 18 জন। ডাক্তার সাব, ফ্যামিলির সদস্য দি কিতা করতা? আমি বুঝতাম চাইরাম, তার ব্রেইনে ঠিক মতো কাজ করের নি। আচ্ছা, কও চাইন বা, তুমার ফ্যামিলির সদস্য কে কে? অত মুই, আম্মা আর আব্বা, তারা জামাই বউ দুইজন। এরপরে ভাই এগু, তারপরে অইলো টেকা বাইচ্চা, আই, আওয়া, ডেমির চাও, রাজাস, হকলতায় মিলাইয়া 18 জন। ও বেদিশার বাইচ্চা, ও বেদিশার বাইচ্চা, আঁশ মুরুগ ইতা ফ্যামিলির সদস্য নায় বে। কইলা, গাই গাভিন না, অখান কইলা। অয়, অয়, গাই গাভিন। হ্যাঁ, 19 জন হকলতায়। হ্যাঁ। আহা, চাচা, আমি বুঝছি বা, তার আসলে মাথাত সমস্যা আছে রে বা। মতই মিয়া, আমি কিন্তু তুমারে আমার মন থাকি মায়া করি। তুমি হাছা ইমান অখানতা কও চাই, তুমি কিতা আমার বাড়িত থাকি আইয়া কিতা নাগামরিচ লইয়া গেছো নি চুরি করি? আচ্ছা, একটা বার আমার বায়দি চাও চাইন, চাইয়া দেখো, কিলা লাগে। লাগে নি চুর আমি? আচ্ছা রে ভাই, একজনর বাড়ির কান্দা বায়দি গেলাম, একটা গাছর কান্দা বায়দি গেলাম, আম গাছ, কাঠল গাছ, বুবি গাছ, যেছা গাছর কান্দা বায়দি গেলাম। আমি চুরি করছি? ও ভাই রে, তুই ইতা আমারে কইস না। তুই চুরি যদি করিয়া থাকস বেটা, আমারে ক। আমি কিন্তু গাঁওত নানি মানুষ লাগাইছি। গাঁওত আটিয়া আটিয়া হামাইরা আমার মানুষ মাইক লাগাইয়া হাবি গুষ্টিরে মা বাপ তুলিয়া মরা জিতা তুলিয়া গালাগালি করে। তুমি কিতা জুরে আমারে চুর বানাইলিবায় নি? জুরে চুর বানাইলিবায় নি? এরে গো, কিতা শুরু করছো হি? তুমি যে না তারে চুর বানাইলায়, তাইন কিতা চুরি করছইন? তুই চিনস নি তারে? তুই চিনস নি তারে? হে লেমটা কাল থাকি আমার লগে চলাফিরা করে, বুঝছস নি? হে বিশ্ব চুর, না বিশ্ব না। হে আস্তা গাঁওর মাঝে নাম করা চুর আছে নি আগে থাকি। ওটা ভাই, কিতা ভাই? তোরে কই একটা কথা। কিতা? দেখ, আগে চুর আছলাম, এখন দিন আল্লায় ফিরাইছে। এখন কিতা আবার চুরি করমু না আমি? ও ভাই রে, আমি অত জ্ঞানও নাই, বুঝছস? তুই যদি চুরি করিয়া থাকস আমারে কইলা। ভাবি, বাচ্চারে কইলা। ভাবি, অখন তা বুঝাও কথারে। আমি কিতার লাগি চুরি করতাম? আমার কুনটার অভাব আছে নি? তাইলে তুই কেন এখানে আইছস? আরে ভাই, একজনর বাড়ির কান্দা বায়দি একজন। না, তুমি আমার বাড়িত কেনে আইতায়? তুমি আমার বাড়িত জীবনে আও না। তুমি কোন কারণে আইছো, কিতার লাগি আইছো, অখান কও, এর বাদে যাইবা। আরে ভাই, বন্ধু, ভাই, সকালের বন্ধু, বন্ধু রে বন্ধু, তুমি দেখা ব্যাংকর বন্ধু, গাঁওর কেউ আমার বন্ধু নাই। মালিক, গাঁওর কেউ বন্ধু নাই। ভাবি, দেখরা নি কিলা মাতে রে? এরে, দেখরা নি? কইরা নি তুমারে দেখা তাই। ও। আমার কিতা রোববার অইছে নি? না, আমি আজকে হেঙ্গা করা যাইতাম। আমি না, এর। উবা অইলে যাইবা কিলান তুমি? তুমি কিতার লাগি আইছো? তুমি কিতা আমার নাগামরিচ নিছো? তোর নাগামরিচ নিতা কিতা করতে? এলা ভাই, নাগামরিচ তো, ছাড় দেও। ভাই, তুমি যাওগি। মানুষ না বেটা, তুই মানুষ না। চিনস নি এগুলি? চিনস নি? কিতা শুরু করছো তুমি? খাইতে খাইতে তো আনি বাচ্চা। এবারে যখন বাতর তো তখন কামড় দিছে না, শুদ্ধা আমারে শুদ্ধা আমি তো বুঝলাম না, নাগামরিচ না, কিতা তুমি ওই বেটা, ওই যে, ওই যে তোর বাপ, ওই যে, ওই যে কোন জায়গা? ওই যে, ওই। এরে। ওই বেটা, ওই। ও তো সত্যি, ওই যে, ওই যে, ওই মা। আও, ডাক্তারর গেছে, ডাক্তারর গেছে গেলে তুমি বুঝবায়, ভুল কার। এই বাদ দি, এই বাদ দি, বাদ দি, আবার ভুল অইতো কেনে গো? ভুল তোমার। অত বড়, অত বড় একটা দিছে। আমারে দিলে 5 লিটার একটা দিল না কেনে বললো? ডাক্তার, কিতা খবর চাচা? আপনার একটু কম আছে নি? কিলা কমতো? এমন এক মলম দিলা, কইলা 7 দিন ভরা লাগাইতাম, 7 দিন অইছে, কই এক দিনেও গেছে গি? অত বড় এক মলম দিলা, 7 দিন লাগাইতে অইলে ই মলম অন্তত পক্ষে 5 লিটার গেলে থাকতে অইব। অত বালা মলম দিলাম চাচা, আপনে তে কিতা মাতইন? আমি তো কিচ্ছু বুঝরাম না। জিকাউক্কা ডাক্তার সাব, মলমটা তাইন কুনানো লাগাইছইন? চাচা, মলম জাগা মতো ব্যবহার করছইন নি? ঠিক জাগা মতো ব্যবহার করছি। আমারে বান্দি কই অইছে না, কারবারি করো, কারবারি। ডাক্তার সাব, তাইন লেফটিনর রাস্তাত মলম লাগাইছইন, অনো লাগাইতা আপনে বুলে কইয়া দিছইন। হুনো চাইবা, সরকার দুনে সাবানার ভাত। এই, লেফটিন ইখান কিতা পায়খানার রাস্তা নানি? জিগা তোর বাপরে, ও ডাক তোর বেটারে। চাচা, মলম পায়খানার রাস্তা ব্যবহার করছইন নি আপনে? ওই রে পুত, জাগা মতো উন্দা অইয়া লাগাইছি, এক জরাও কমছে না। ই কিতা কইন চাচা? আমি যে মলম দিছি, ইটা লাগানি মাত্র আপনে আরাম পাওয়ার কথা। ডাক্তার সাব, তাইন তো লেফটিনো যাওয়ার যে রাস্তা, মাটির মাঝে মলম লাগাইছইন। আচ্ছা বা ডাক তোর বেটা, ও লেফটিনো যাওয়ার যে রাস্তা, ইখান কিতা পায়খানার রাস্তা নানি? বাদে বেশি বুঝে, দুই চামচ মলম বুঝে। না চাচা, ই মলম তো আমি কইছি না যে লেফটিনোর রাস্তাত আপনে লাগাইবার লাগি। এ রে ডাক তোর বেটা, মিছা মাত মাতিও না, না করলাম। তুমি নু কইলে পায়খানার রাস্তাত লাগাইতাম। চাচা, ইখান পায়খানার রাস্তা নায় বা। ও রে চাই, তুমি অইলে আরো মতই লাখান মাখাল মিয়া, বুঝছো নি? ইখান পায়খানার রাস্তা না তে কি সিলেট টু ঢাকা হাইওয়ে রাস্তা নি? ও হুনো, পাগলর পাগল কুয়ারি, অত উল্টা। চাচা, আমরার মলমূত্র যেদিকে বাইর অয়, অখানরে কয় পায়খানার রাস্তা। কিতা, কিতা, কিতা? ইয়াল্লা, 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 ইয়াল্লা। ও ডাক তোর বেটা, ইখান আগে বুঝাইয়া কইতে আছলে নানি। আমি তো পায়খানার রাস্তাত লাগাই দিছি, এর লাগি তো কই। অত বড় ইগে কিতা অইবো? চাচা রে বা, আমি মুলও কইয়া দিছি, যেখানো জ্বালা যন্ত্রণা আছে, অউ জাগাত মলমটা ব্যবহার করবা। তে তো রে বাবা, ভুল অই গেছে আমার। এখন আমার একটা ঔষধ লেখা দেও, আমি বুঝি বুঝি লাগাইমু। চাচা, বুঝি শুনি ব্যবহার তো করতে অয়। ঘুমের ঘোরে স্বপ্নে দেখি প্রাণ বন্ধুর আনাগুনা, মনের মানুষ ঘুমাইলে হয় যন্ত্রণা। না বা শুনা, আমি যদি অখন যদি গানও গাই, তাইলে তো আমার ফুয়া দুনিয়াত আইয়া অই যাইবো শিল্পী। আল্লাহ বিল্লাহ বিলকুল করতে না, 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 না। গান গাওয়া যাইতো না, গজল গাইতে অইবো। রহিম জানি আসি আসি মৌলার দরবারে, আল্লাহ তাড়াইও না মোরে। তোমারি দরজার গোলাম তোমারি দুয়ারে, তোমারি দরজার গোলাম তোমারি দুয়ারে। জানি আসি আসি। কিতা অইল চাচা? ইয়াটি মারিচ্ছ নি? না রে, গলা ভাঙ্গি গেছে। হুনো চাইন বা, শুনা বেটার মাত। আমার এক আটি অখনো রইলো, বেটার গাইল হুনার বাকি। বেটা উঠিয়া ওরা গলা ভাঙ্গি গেছে, কাম করো চাচা, আমার টেকা দেও। আর টেকা মারাইও না, টেকা মারাইও না। মোটামুটি আস্তা গাঁও মারাইছইন। ও সামান্য রইছিল, আমার ভাইয়ে জুরে টানিয়া লইয়া আইছইন। কেমন অবস্থা গলার, যা, আমার গলা লেগেছে যা। এ মনাই, তুই তো খুব বাদ মানুষ রে। তুই কুন বিবেকে আমার এই মুরব্বি বাপরে 150 টেকার বিনিময়ে আস্তাটা গাঁও দিলা কমিনর লাখান গাইল্লা লইলে? তার দুষ না রে পুত, আমি নিজে গেছি। অইলে আমার গলায় অখন আর জারের না, পারতাম না রে পুত, আর গাইল্লাইতাম। গলাত বেশি সমস্যা, ও ডাক্তারো যাইরাম। ওরে বউ, তুমি মাতিও না, তুমার লগে কুনু মাত নাই। টিকা রাখছইন গালাগালি, রুজু রাখছইন গিয়া, বুঝছো নি, তুমার বাপে। তুমার বাপর লগে মাত কিতা অন তাচ্ছা? ইতা তো কথা আছিল না, আমার টেকা দিলাও, টেকা দিলাও বাবা। আরে বাবা, টেকা গিলিলিছি ও পুত। দুই তিন খান বাড়ি রইছে, অগুনতা গাইল্লাইয়া আইয়া, বাদে ডাক্তারো যাইমু কিনা, না টেকা নিবো কি ফিরত? অইছে বা, মুখ বন্ধ করো। এ মনাই, তোর তো বিবেকহীন যা বলতে একবার কুন্তাও নাই রে। ও বা, কেনে বিবেক থাকতো না? আচ্ছা, একটা জিনিস বুঝলাম না, তুমি আমার লগে ইলা মাতো কেনে রে বা, হ্যাঁ? রাগ গুছা দেখাইয়া। তুমার বাপে কইছইন 150 টেকা করি তানরে রুজ দিতাম, তুমার বাপে গাইল্লাইবা, তাইলে অখন তুমি মাততা কেনে? তুমি মাততা কেনে? কিতা অন তাচ্ছা? ফুয়ারে দি কিতা রাস্তাঘাটে বেইজ্জত করাইরায় নি? আরে পুত, আমার ফুয়া গলা ভাঙছে দেখিয়া নানি আমারে আনিছে। আর না তো গাইল্লাইয়া আইলাম নে। ও বা, হুনো, এক কাম করো, আমার টেকা দেও। কেনে? তুমি টেকা যদি না দেও, তাইলে তুমি যে তিন চাইর বাড়ি অখনো গাইল হুনার বাকি রইছে তুমার, অগুন গিয়া ফুরাইয়া। আমি এই, এই, চুপ থাক। বাসির বাচ্চা। চুপ থাক, বাবা, মুখ বন্ধ করো। চুপ থাক কইলাম আমি। কেনে? এই, আমার বাপ তোর চাকর নি? কিতা চাকর নি? তুমার বাপে টেকা দি রাখছে নি? তুমার বাপে টেকা দি রাখছে নি? আমার টেকা কিতা রে? টেকা দিছে নি? আমার বাপরে বেইজ্জত করতে আসছে না। মাই গো মাই, মাই গো মাই, বাহ, টেকা দেও। টেকা দেও। এরে মনাই। কিতা করবা তুমি? মনাই মিজাজ খারাপ করিস। কিতা করবা তুমি? তুমি কিতা করবা? এরে বাবা, আমি গাইল্লাইছি, আমি গাইল্লাইছি রে বাবু, আমি গাইল্লাইছি। কি কাম করছে ভাই? আও, আব্দুল্লাহ, আর জীবনে ইলা কাম করতো না। মাই, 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 খরাবর বাচ্চা এমন জুরে হুনাত মারছে, বইসর করো বইস। সারা শরীলো তাসা মারা মাংস। এ বানর, ও মাই, হুনা লাগাই। ও মনাইজি, ও এ বাটর বেবার, কেনে বারইয়া আইতায়, অখন যে উড়া খাইলা, ওরে ভাই, ও। কেনে যে বারইয়া আইতাম, অখন যে উড়া খাইলাম, অখন তো দেখরাম আর হুরুতা দুনিয়াত আইয়া উড়া খাইবো। আয় রে হায়, না, ই কথা বউরে কওয়া যাইতো না, ই কথা তুমি বউরে কই, বউয়ে কইবো, "কেনে তুমি গেলায়? অত বাছি বাছি চলরায়।" অখন পুরা দুনিয়াত আইয়া মানষর লাত্তুষ্টা খাইবো, ঘাটে ঘাটে মাইর খাইবো, যেহেতু বাপে মাইর খাইছইন। না, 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 আর বারইতাম না, আর চক্কর দিতাম না, কুনু কুনু লগে লাগতাম না। আয় রে আয়, আয় রে আয়, না। ও মদিনার বুলবুলি, মাইগো, আয় রে আয়, ওনা লড়াইতে পারে না, যে কিলটা মারছে। তুমার নামের ফুল তুলি, আল্লাহ, আমার ফুয়া গুতারে রে আল্লাহ, তুমি মাইনষর খাওয়াইও না রে আল্লাহ, আল্লাহ। মাইনষর দিন কিতা একলাখান যায়নি রে, হ্যাঁ? মতইয়ে চুরি চারি বাদ দিলাইছইন, বুঝছস নি? সুখী, মতই অখন সুখী। তোর গাছের নাগা মরিচ চুরি অইছে। ইনো কিতা আমি চুর নি? আমি চুর নি? অন্য বাড়িত খেয়াল করতে পারে, আমার বাড়িত খেয়াল করছ কেনে? এ বেবাটর বেবাট, এ বেবাটর বেবাট, তেল পড়া, তাবিজ, আরো পানি পড়া। ওতারে বেমারর রিপোর্ট নি বে, ওতা রিপোর্ট নি? আল্লাহ রে বাবা, ওতা রিপোর্ট না নি বা, হুজুরে পড়িয়া দিছইন, ইতা তো রিপোর্ট। আর গরু বাছুর, আঁস মুরুগ, ইতা যে বানাইলে ফ্যামিলির সদস্য, ওতা ফ্যামিলির সদস্য নি? মামুজি, বেদনার লইয়া কইতো নিয়াও। আর কই যাইতা, ডাক্তরে আর বাড়িয়ে, কিয়ামতর আগ পর্যন্ত চলতেউ থাকবো বেদনা। ওরে ভাই, তুমার এক বেদনা, আস্তা জীবন বেদনা থাকবো, বুঝছো নি? বেদনা তুমার লগ ছাড়তো নায়, সামনে শীত আর বেদনা আরো বাড়ি যিবো। ওই রে ভাই, ওই, অখানউ ডরাইরাম, কুন সময় কুন টাটা পড়বো, আর এক টানে যাইমু কবরস্থানো। এই, আর বেশি মাতিস না, বন্ধ কর। হে মতই, বে কইতা কি আছ বেটা? মামুজি রে বা, মনাই রাস্তাত পাইছলা, পাইয়া আমারে লইয়া গেছইন তাইনর বাড়ি টান মারি। নিয়া কইরা আমি বুলে তাইনর গাছের নাগামরিচ চুরি করিলিছি। আচ্ছা মামুজি, আমার চেহারা বায় চাইয়া কউক্কা আপনে, এখন কিতা আমারে চুর লাগের, বালা মানুষ লাগের না? না রে বাবা, চুরর লাখান লাগের না। তবে একদিনে 30 দিনর বদনাম। আগে যে আতালাবড়ি করতায়, কথা মাইনষে মনো রাখিলিছে বেটা। মামুজি, nice to guys to bye, attention please, ইতা ক্লোজ করিলিছি, বুঝছো নি? কইরা বালা অইগেছি নি। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ও ভাই। আয়, আয়। হুনছইন নি? সালাম করছি। ও, ডাকছত নি আমারে, কিতা রে ভাই? সালাম করছি। ও। আলেখ লইন জানু। ও। আর নাইনু বেদনা সাতাইবো। ওয়ালাইকুম সালাম। আচ্ছা। হুনো। আইও বে। আইরা, ও, আইরা। আইরা রে বা। ও তুমার বেদনা নিবো গাতো তুমারে। বুঝছো নি কিতা? আয়, বম ধরছ, 10 টেকা খুঁজতে আয়, আয়। না। এটা সবটা বুঝলাম। সব গেছে। তুমি আরো বড় বেদনা রে বাবা, মামুজি। চাচা, আপনার গলা ভাঙলো কিলা বা? বাবা রে, মনাইর নাগা চুরি অইছে। আর আমারে নিছে রুজো গাইল্লানির লাগি। ও চাচা, গাইল্লাইছি যাই রে বা, একটা গাউ মারিছি গাইল্লাইছি। অখন গলাদি শ্বাস ফালাইতাম পারতাম না রে পুত। ই কিতা বা, আপনে গাইল্লানির কারণ কিতা তে? বুঝলে না নি ডাক্তার সাব? রুজো যেন 150 টেকা পাইন না নি, ও 150 টেকার লুভে না নি, তাইন গালাগালি আরম্ভ করইন। তাইন কামও একটা গাউর বা কমিন মুরব্বি। ডাক্তার সাব, আমি আমার আব্বারে কুনুভাবেই বুঝাইতাম পারি না রে বা। অউ দেখউক্কা, তান কুনু কিছুর অভাব নাই, কিন্তু এর পরেও তাইন অউ যে 100-150 টেকার লাগি অতা আবুল তাবুল করিয়া বেড়াইন। আচ্ছা, আপনে একটু বালা ঔষধ দিয়া তানরে একটু সুস্থ করিয়া দেউক্কা। ই ঠিক আছে, বুঝলাম আমি, সুপরামর্শ করিয়া বালা একটা ঔষধ দেওয়ার ব্যবস্থা করমু। চাচা, আপনে মুরব্বি মানুষ, ইলা গালাগালি করিয়া গলা ভাঙ্গইন না কেনে? ওরে বাবু, কিতা করমু, আমার তো এক দুষ, আমারে হকলে নু কয় গাউর কমিন মুরব্বি। অতার লাগি যে যেন টেকা দেয়, যায়গি রুজো গালি। বচির ঘরর, ওই ডাক্তার, ডাক্তার, ডাক্তার। ও বিয়া দেই গেছে তো। আমি দেখিয়া দেই, ব্যবস্থা কিতা করে। এ কই তো বিয়া, 150 টেকার লোভ ছাড়তে পারইন না। মানুর বাচ্চা, যে কোনো 150 টেকা দিমু। আমার বাচ্চা আমার জানা নাই, বচির বাচ্চা। Doctor, doctor. চাচা, আপনে মাতামাতি করইন না জানু রে বা, একটু দেখতে দেইন আমারে। ও বা, তুমার মুখখান বন্ধ করো রে বা। ইস রে বা, ইটা ডাক্তরর চেম্বার বা, তুমার গাউর পথ নায়। দূর বেটা, দেরি মাতিস না, ডাক্তরর চেম্বারো আইছি আমি তো বুঝলাম। আমি এর লাগি মাততাম না নি ডাক্তরর লগে, খালি আমারে আমি এনে কুনতা মাতলাম নি। মাতলাই তো, অখন গালাগালি না আরম্ভ করলে। ওরে, বুঝছি না, দেখো, ডাক্তর সাব, গলা দিও মা বালাইতাম পারলাম না। বাবা রে বাবা, গালিতে গালিতে তুমি প্রেশার বেশি লইলিছো বা, গলাত তো সমস্যা করবো। তুমি মাতিও না রে বা, বাবা। ডাক্তর সাব, বালা ঔষধ দিয়া একটু সুস্থ করিয়া দেউক্কা রে বা, বুঝরা তো। ইনশাল্লাহ, আমি 700-800 টেকার ঔষধ লেখিয়া দিরাম, আলহামদুলিল্লাহ, খাইলে ভালা অইযিবো। ডাক্তর সাব, ই কিতা কওয়া? মাত্র 150 টেকার রুজি খাইলাইছি, অখন 700-800 টেকার ঔষধ দিলে আমার নি লস, 30-40 টেকার ঔষধ লেখিয়া দেও। অইছে রে বা, মুখ বন্ধ করো। 150 টেকার লাগি অখন 1000 টেকা যার। মাইনষে কইছে না নি, লুভে পাপ, পাপে মৃত্যু। ইয়া মালিক, মনে অয় তো আমার লস করাইলো, মাত্র 150 টেকার একটা জিনিস দিল। অইছে রে বা, না, আর মাতিও না, মুখখান বন্ধ করো। আর তো ভাই ধর খাও, ইতা বুলার জীবনে করি না। না, আর গাইলাইতাম না, ইতা লস দেখলাম। হ্যাঁ। 150 টেকার দ্বারা গাইলাইয়া গেলা, ভাই, অখন 1000 টেকা যার, কি ডাক্তর, 30 টেকার ঔষধ দিলা ডাক্তর। আল্লাহ রে, আল্লাহ। এ রে, ও সাবান। বুঝলি, আমার ইলা কমতো না। আমারে ফাফে ধরলিছে গো। কিতা আবার ডাকিয়া? তুমার কিতা অইছে বা? কিতা অইতো রে বাবা, আমারে ফাফে ধরছে রে পুত। আমারে তুমি তাইন মাফ করি দিও। কুনু ভুল ত্রুটি করিয়া থাকলে আমি মরি যাইমু রে পুত, আমার পায়খানার রাস্তাত জ্বলের রে। পায়খানার রাস্তাত জ্বলের? ও বা, কটাইচ্ছা, কিতা অইছে তুমার কও চাই? বাবা রে, ফাফে বাপরে ছাড়ে না। চাচা এক ভুল করিলিছি। ইয়ে চাচা, কিতার ভুল বা? কও চাই হুনি। কইতাম নি, কইলে মাইন্ড করতায় নায় তো। অইন্য কুনু ব্যবস্থা দিতায় না তো। এরে অইন্য, চাচা নু, তুমার গাছর চাইরটা নাগা চুরি করিলছি। ইয়া কয়ে চাচা, গুলামর ফুয়া, আমার গাছর নাগা কিতা তুমি চুরি করছো নি? ওই রে বাবা, চুরি করি খাওয়ার বাদে নায় নি, এক জ্বলা শুরু অইছে, ঔষধেও কামে আর না। চাচা রে বা চাচা, কুন বিবেক কান্তায় তুমার বিবেকখানতা কুন কুদর মার লাকড়ির চিপাত থইয়া আমার গাছর নাগাগুনতাইন চুরি করলা রে বা চাচা, অখানতা কও চাই। ভুল করিলাইছি রে পুত, আমার মনে হয় জলা বেমার অইগেছে। যাও রে দুখ, যাও রে দুখ, মনে অলান কইরা বা কটাইচ্ছা। তুমি যেহেতু আমার গাছ থাকি নাগা চুরি করি নিছো, ই কথাখানতা আমারে কইতা আছলা না নি? দেখো চাইন, আমি চুর পাইরাম না দেখিয়া, যেমনে দেখছি আমার গাছো নাগা নাই, আমার তো সেন্টিমিটার হাই, আমি আরো মানুষ রুজো লাগাইছি, লাগাইয়া সারা গাঁও আটি আটি কমিন্তর খানো গালাগালি করছে, মা বাপ তুলিয়া। কে গাইল্লাইছে বেটা? আমরার গাঁওর কমিন মুরব্বি মন্তাজ চাচা। আল্লাহ মাবুদ, নিজে চুরি করো আর মা বাপরে গাইল হুনাও। ছি, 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 কুন দিন যে তুমার হায়া শরম অইতো। মাতিস না রে গো। ওবা, তুমি অখন শিকার আইছো 2 টেকার নাগার লাগি, কিন্তু চুরির খাতাত রে বাবা, গুনার অংশ নু অনেক বড়, ইকি কথা মাথাত আছে নি? আল্লার গেছেও মাফ চাইরাম রে পুত, তুমার গেছেও মাফ চাইরাম, বুঝছো নি? এরে, চাচা, চুরি করিলাইছলাম রে বা, তুমি মাফ করি দিলাও, দাবি ছাড়ি দেও, বুঝছো নি? তুমার গেছে খুঁজলে নু তুমি দেও না, এর লাগি চুরি করছি চাচা, শখ গেছিল গি। ওই বেটা, সামান্য নাগার লাগি আজকে তান অবস্থা দেখ। ওই, আগে মাইশা চিনতে কইতা। এরে, মরিচ টরিচ চুরি করলে না নি, জলা বেমার অয়। হাছাউ নু আমার জলা বেমার অইগেছে। অইছে, তুমি চুপ করো। ও মনাই, দিছো নি তুমার চাচারে মাফ করি? মাই গো, মাফ না করিয়া কিতা উপায় আছে? ছোট অউক, বড় অউক, চুরি তো চুরি উরি বাবা। দেখছইন তো আপনারা, ইলান কেউ নানি শখ গেলে চুরি চামারি করবা না, নাইলে অলান মরবা। এই, জলা বেমার অইবো, ভাই খান্দান না।